రామ రామ హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే కృష్ణ అండి. సో ఈ 18 రోజులలో భగవద్గీతను అవగాహన చేసుకోవడం అనేటువంటి ఈ కార్యక్రమంలో 5వ రోజులో ఉన్నాము. ఈరోజు ఈ కార్యక్రమానికి ఇస్కాన్ మంగళూరు వారి తరఫున మీ అందరికీ కూడా స్వాగతం తెలియజేస్తున్నాను. హరే కృష్ణ. ప్రభుజీ స్క్రీన్ వస్తుందా ప్రభు? వస్తుంది ప్రభుజీ. హరే కృష్ణ. ఒక్క ప్రభు మళ్ళీ ఇప్పుడు ప్రభు హరే కృష్ణ అండి. స్క్రీన్ వచ్చింది కదా ప్రభు? వచ్చింది ప్రభుజీ. హరే కృష్ణ. సో ఈరోజు 5వ రోజు కార్యక్రమంలో భగవద్గీత యథాతథంలోని 5వ అధ్యాయమైనటువంటి కర్మ సన్యాస యోగము అనేటువంటి ఈ అధ్యాయాన్ని ఈరోజు మనం చూడబోతున్నాము. సో మొదటిగా ప్రార్థన. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. శ్రీ గురు ప్రణామము. ఓం అజ్ఞాన తిమిరాంధస్య జ్ఞానాంజన శలాకయ చక్షురున్మీలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ రూప ప్రణామము. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. మంగళాచరణం. వందేహం శ్రీ గురో శ్రీయుత పదకమలం శ్రీ గురూన్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ్చ. శ్రీకృష్ణ ప్రణామం. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. శ్రీ రాధా ప్రణామము. తప్త కాంచన గౌరాంగి రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. హరే కృష్ణ మాతాజీ. చెప్పండి. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. శ్రీల ప్రభుపాద ప్రణతి. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్ ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. పంచతత్వ మంత్రం. జై శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. మహామంత్రము. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ అండి. సో ఈరోజు మనము 5వ అధ్యాయమైనటువంటి కర్మ సన్యాస యోగము, దీన్నే కృష్ణ చైతన్యంలో కర్మలు చేయుట అనేటువంటి పేరుతో కూడా ఈ అధ్యాయాన్ని పిలవడం జరుగుతుంది. సో ఈ అధ్యాయంలోని మొదటి శ్లోకము అర్జునుడు అడుగుతున్నాడు. అర్జున ఉవాచ సన్యాసం కర్మణాం కృష్ణ పునర్యోగం చ సంససి
యచ్ఛ్రేయయేతయోరేకం తన్మే బ్రూహి సునిశ్చితం. అర్జునుడు ఈ విధంగా అడుగుతున్నాడు, తనకు కలిగినటువంటి సందేహాన్ని మరలా అడుగుతున్నాడు కృష్ణ భగవానుల వారితో. ఓ కృష్ణ, మొట్టమొదట నీవు నన్ను పని త్యాగం చేయమని చెప్పి, అంటే కర్మలు త్యాగం చేయమని చెప్పి, మరలా ఇప్పుడు భక్తితో పని చేయాలి అని ఉపదేశించుచున్నావు. ఈ రెండింటిలో ఏది ఎక్కువ ప్రయోజనకరంగా ఉంటుందో నాకు దయతో వివరింపుము అని అర్జునుడు కృష్ణ భగవానుల వారిని అడగడం జరుగుతుంది. సో ఇక్కడ ఆ కృష్ణ భగవానుల వారు ఇంతకు ముందు అర్జునుడికి తను చేసేటువంటి, అంటే పనులను త్యజించడము అనేటువంటి చెప్పి, ఆ తర్వాత మరలా భక్తి భావనలో పనులు చేయాలి అనేటువంటి విషయాన్ని చెప్పేటప్పటికి ఆ రెండింటిని, అంటే ఒకటి పనులను త్యజించడము, అలాగే భక్తి భావనలో పనులు చేయడము అనేటువంటి ఈ విషయాలలో ఈ రెండింటిలో ఏది ఉత్తమమైనది, దేని ద్వారా ఎక్కువ ప్రయోజనకరంగా ఉంటుంది, ఆ విషయాలను నాకు వివరించు కృష్ణ అని చెప్పేసి ఆయన అడగడం జరిగింది. సో అక్కడ మనకి ఇంతకు ముందు 2వ అధ్యాయంలో ముఖ్యంగా ఆత్మను గురించినటువంటి ప్రాథమిక జ్ఞానము ఇవ్వడం జరిగింది. అక్కడ ఆత్మకి దేహానికి మధ్య ఉండేటువంటి సంబంధాన్ని, ఆ తర్వాత కర్మయోగంలో 3వ అధ్యాయంలో కర్మలు చేసేటువంటి విధానము, అలాగే నిన్నటి అధ్యాయంలో ఆ భక్తి భావనలో ఎలా చెయ్యాలి అనేటువంటి చెప్పేటప్పటికి ఇక అర్జునుడు ఈ రెండింటిలో, అంటే కర్మలను త్యజించడము, అంటే కర్మ సన్యాసము, అలాగే భక్తి భావనలో పని చేయడము, అంటే కర్మయోగము లేదా బుద్ధి యోగము అనేటువంటి ఈ రెండింటిలో ఏది ఎక్కువ ప్రయోజనకరంగా ఉంటుంది అనేటువంటి విషయాన్ని నాకు తెలియచేయవలసింది కృష్ణ అని చెప్పేసి అడుగుతూ ఉన్నారు. దానికి కృష్ణ భగవానుల వారు ఈ విధంగా సమాధానం ఇస్తున్నారు. శ్రీ భగవానువాచ సన్యాస కర్మయోగచ్చ నిశ్రేయ సకరావుభౌ తయోస్తు కర్మ సన్యాసాత్ కర్మయోగో విశిష్యతే. ఇక్కడ కృష్ణ భగవానుల వారు ఈ విధంగా సమాధానం చెప్తున్నారు. అర్జునుడు అడిగినటువంటి దానికి ఆయన సమాధానం చెప్తున్నాడు. కర్మ సన్యాసము అంటే పనిని త్యజించడము, మరియు భక్తి భావనలో పని చేయడము అంటే కర్మ యోగము, ఈ రెండు కూడా మోక్షాన్ని కలగజేస్తాయి. అంటే ఈ రెండు కూడా మోక్ష మార్గాలే. పనిని త్యజించడము అనేటువంటిది అంటే కర్మ సన్యాసము, అలాగే భక్తి భావనలో పనులు చేయడము, ఈ రెండు కూడా మోక్ష మార్గాలే. కానీ ఆ రెండింటిలో కర్మ సన్యాసము కంటే, అంటే కర్మలు చేయడం కుండా ఉండడము కంటే భక్తి భావనలో భక్తితో కూడినటువంటి కర్మలు చేయడమే ఉత్తమమైనది అర్జున అంటూ ఆయన మంచిది అని చెప్పడం జరుగుతుంది. సో అంటే తను అడిగినటువంటి ఆ 2 విధానాలలోనూ కూడా పనులను త్యజించి ఉండడము, అంటే కర్మ సన్యాస విధానము, అది అంటే జ్ఞాన విధానము ద్వారా. రెండవది భక్తి భావనలో పనిచేయడం. సాధారణంగా ఈ భక్తి భావనలో పనిచేయడము అనేటువంటిది సరళమైనటువంటిది, త్వరగా ఆ భగవంతుడిని చేరుకోవడానికి అనుకూలమైనటువంటిది కనుక ఆయన ఇక్కడ చెప్తున్నారు, ఆ పనులను వదిలేసి ఉండడం కంటే కూడాను ఆ భక్తి భావనలో పని చేయడమే మంచిది అర్జున అని చెప్పేసి ఆయన సమాధానం చెప్తూ ఉన్నారు. ఆ రెండిట్లో ఏది ఉత్తమం అంటే ఇక్కడ అర్జునుడు అడిగినటువంటిది ఏంటి, ఆయన పనులు చేయకుండా ఉండాలా లేదా ఆ పనుల యొక్క ఫలితాలను త్యజించాలా అనేటువంటి దాంట్లో ఆయనకి కన్ఫ్యూజన్ అన్నది. సో కాబట్టి ఆయన కృష్ణ భగవానులు వారు అంటున్నారు, ఆ చేసేటువంటి పనులన్నీ కూడా నా కొరకు చేయండి, మీకు ఏమి కావాలనో ఆ ఫలితాలన్నీ కూడా నేను ఇస్తాను. అంతకు ముందు నుంచి కూడా కృష్ణ భగవానులు వారు చెప్తూ ఉన్నారు, పనులు చేయడంలో మాత్రమే నీకు అధికారం కలదు, కానీ ఆ పనుల యొక్క ఫలాలను నీవు ఆశించవద్దు అని చెప్తున్నారు. అదేవిధంగా ఇక్కడ ఆ ఫలాపేక్ష రహితమైనటువంటి అంటే భక్తి భావనలో పని చేయడము అనేటువంటిది ఉత్తమమైనది.
ఆ కావలసినటువంటి ఫలాలు నీకు ఏవి కావాలనో వాటిని నేను సమకూర్చి పెడతాను అని ఆయన చెప్తుంది. అలాగే ఒక భక్తి భావనలో ఉండేటువంటి వారు, అలాగే భక్తి లేకుండా ఉండేటువంటి వారు ఆలోచన విధానాలు ఎలా ఉంటాయంటే, ఒక నాన్ డెవోటీగా ఉండేటువంటి ఒక భక్తి ఆధ్యాత్మిక విధానంలో లేకుండా ఉండేటువంటి వాడు ఏదైనా సంపాదించినట్లయితే, ఇదంతా నేనే సంపాదించాను కాబట్టి ఈ సంపాదన అంతా కూడా నేను ఒక ఒక పెద్ద మొబైల్ కొనుక్కోవాలి, లేకపోతే పక్కవాడి కంటే గొప్పమైనటువంటి టీవీ కొనుక్కోవాలి, లేదా కారు కొనాలి అనేటువంటి భావనలో ఉంటుంటారు. బట్ ఎప్పుడైతే భక్తి భావనలో ఆధ్యాత్మికమైనటువంటి విధానంలో ఉంటారో అటువంటి వారు ఏదైనా సంపాదన వచ్చినట్లయితే ఇదంతా కూడా ఆ భగవంతుడి యొక్క అనుగ్రహం ద్వారా నాకు వచ్చింది. ఎందుకంటే ఆ ఫలితాలపైన మనకు అధికారం లేదు. ఫలితాలను ఇచ్చేటువంటి వాడు భగవంతుడు కనుక ఆ భక్తి భావనలో ఉండేటువంటి వారు ఈ మనం ఏదైనా సంపాదించినట్లయితే, ఏదైనా మనకు లభిస్తే అది ఆ భగవంతుని యొక్క దయ ద్వారా మనకి వచ్చినది అనేటువంటి భావనలో ఉంటారు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, జ్ఞేయస నిత్య సన్యాసి యోన ద్వేష్టి నకాంక్షతి నిర్ద్వందో హి మహాబాహో సుఖం బంధాత్ ప్రముచ్యతే. సో ఇంకా చెప్తున్నారు ఆయన, తన కర్మ ఫలాలను ద్వేషించని వాడు, అలాగే ఆ కర్మ ఫలాలని కోరుకోనివాడు నిత్య సన్యాసి అని చెప్పబడతారయ్యా అని చెప్తున్నారు. ఓ మహాబాహువులు కలిగిన అర్జున, సకల ద్వంద్వాల నుండి విడివడిన అలాంటి వ్యక్తి సులభంగా భవబంధనాల నుండి విముక్తి పొందుతాడు. అంటే తాను పనులు చేసుకుంటూ పోవాలి, ఆ పనులపైన తనకు ఎటువంటి ద్వేషం కానీ, లేదా ఆ పనుల ఫలాలు మనకి కావాలి అనేటువంటి ఆపేక్ష కానీ ఎవడైతే లేకుండా ఉంటాడో అటువంటి వాడు నిత్య సన్యాసి అని చెప్పబడతాడు అర్జున అని చెప్తున్నారు. అలాగే ఓ అర్జున, ఈ సకల ద్వంద్వాలు, శీతోష్ణాలు లాంటి సుఖ దుఃఖాలు, లాభ నష్టాలు వంటి ఈ సకల ద్వంద్వాలను విడివడిన అలాంటి వ్యక్తి ఎవరైతే ఉన్నారో, అంటే ఆ కర్మ ఫలాలను ద్వేషించకుండా అలాగే కోరుకోకుండా ఉండేటువంటి వాడు ఎవరైతే ఉన్నారో అటువంటి వారు సులభంగానే ఈ భవబంధనాల నుండి, అంటే ఈ భౌతికమైనటువంటి ప్రపంచం నుండి, జన్మ మృత్యు జరా వ్యాధి వంటి ఆ సంబంధాల నుండి ముక్తి పొంది ఆ భగవంతుడి యొక్క ధామాన్ని చేరుకుంటాడు అని చెప్తున్నారు. సో ఇక్కడ వైరాగ్యం యొక్క సరైనటువంటి అవగాహనకి మనకి ఆ అంబరీష్ మహారాజుని చెప్తారు. ఈయన అంబరీష్ అనేటువంటి మహా విష్ణు భక్తుడు. ఆయన తన రాజ్యాన్ని, అంటే రాజుగానే ఉండుకుంటూ తన రాజ్యాన్ని పరిపాలిస్తూ ఉంటాడు. ఆ రాజ్యంలో అందరూ కూడా, ప్రజలందరూ కూడా చాలా సుఖ సంతోషాలతో ఉంటారు అని చెప్తారు. ఆయన ఎప్పుడు కూడా యజ్ఞ యాగాదులు చేయడము, తపస్సులు చేయడము, అలాగే తన రాజ్యంలో ఉండేటువంటి ప్రజలందరినీ కూడా సక్రమంగా పరిపాలిస్తాడు. ఆ భక్తి భావనలో ఉండడం వల్ల ఆ రాజ్యంలో ఎటువంటి కరువు కాటకాలు లేకుండా సుఖ సంతోషాలతో ఉంది అని చెప్తారు. ఆయన ఎప్పుడు కూడా ఆ విష్ణువు గురించే పూజలు చేస్తూ ఉంటాడు. ఆ విష్ణువు కూడా ఆయన యొక్క భక్తికి మెచ్చి ఆ విష్ణు చక్రాన్ని ఆయనకి రక్షణగా ఇచ్చారు అని చెప్తారు. ఒకసారి ఈ దుర్వాస ముని మహా కోపిష్టి అని చెప్తారు. ఈ దుర్వాస ముని ఎవరైతే ఆ ముని ఆయన్ని శిక్షించాలి అని అనుకుంటాడు. సో సాధారణంగా ఈ అంబరీషుడు ఏకాదశి వ్రతం చేస్తూ ఉంటుంటాడు. చేసి ఆ ఏకాదశి అయిపోయిన తర్వాత నెక్స్ట్ ద్వాదశి గడియలలో అంటే ఏకాదశి వ్రతం ఏదైతే ఉందో దాన్ని విరమణ తీసుకోవడం జరుగుతుంది. అంటే ఆహారం తీసుకోవడం ద్వారా విరమిస్తూ ఉంటుంది. ఆ సమయానికి ఆయన తన దగ్గర ఉండేటువంటి బ్రాహ్మణులను, ప్రముఖులను అందరినీ పిలిచి విందు ఏర్పాటు చేసి ఆ ద్వాదశి గడియలలో ఏకాదశి వ్రతాన్ని వదిలిపెడుతూ ఉంటుంటారు. ఆ సమయానికి అక్కడికి అంబరీష్ మహారాజు దగ్గరికి ఆ దుర్వాస ముని వస్తాడు అని చెప్పారు. అప్పుడు అంబరీషుడు ఆయనకు ఎదురుగా వెళ్ళి చాలా స్వాగతం పలికి ఆయన్ని తీసుకొచ్చి తన యొక్క ఆతిథ్యాన్ని స్వీకరించమని అడిగితే, అప్పుడు ఆ దుర్వాస ముని అంటాడు, నేను చాలా దూరం నుండి వచ్చాను, అలసిపోయి ఉన్నాను, నదికి వెళ్ళి స్నానం చేసి వస్తాను, ఆ తర్వాత నీతో కలిసి నేను దీక్ష విరమణలో నేను నీ యొక్క ఆతిథ్యాన్ని స్వీకరిస్తాను అని చెప్పారు. అలా అని చెప్పేసి నదికి వెళ్ళి అక్కడే ఉండిపోతారు అని చెప్పారు. చాలా సమయం అవుతుంది. ఇక రాకపోయేటప్పటికి
ఆ ఏకాదశి గడియలన్నీ వెళ్ళిపోయేటువంటి సమయంలో ఆ అంబరీషుడి దగ్గర ఉండేటువంటి బ్రాహ్మణులలో ఒక ఆయన, రాజా, ఈ గడియలు వెళ్ళిపోతున్నాయి కాబట్టి నీవు చేసినటువంటి వ్రతం వృధా అవుతుంది. కాబట్టి మీరు దీక్ష విరమణ చేయాలి అంటే, అతిథిని పిలిచాం కదా! దుర్వాసముని రాకుండా మనం ఎలా అతిథి రాకుండా మనం ఎలా దీక్ష విరమణ చేస్తాము? అతిథి మనం భోజనం చేయడం కరెక్ట్ కాదు కదా! ఆహారం తీసుకోవడం అనంటే, అలా అయితే మీరు ఆహారం తీసుకోకుండా కొంచెం నీళ్లు తీసుకోండి. అలా మీరు అతిథి కోసం మర్యాద ఇచ్చినట్లు అవుతుంది. మీ దీక్ష విరమణ అయినట్లు అవుతుంది. ఈ గడియలకు సరిపోతుంది అని చెప్తే, సరే అని కొంచెం తులసి తీర్థం తీసుకుంటాడు. అదే సమయంలో ఈ దుర్వాస ముని అక్కడికొచ్చి, "దుర్మార్గుడా! నీవు నన్ను పిలిసి అవమానపరిచావు. నేను రాకుండానే నీవు దీక్ష విరమణ చేస్తున్నావు. నీవు ఆహారం స్వీకరించావు" అని కోపించి, అసలే మహా కోపిష్టి. చానా మహా ఉన్నతమైనటువంటి ఋషి అయినా బాగా కోపిష్టి. అన్ని సన్యాసి అయినప్పటికీ కూడా బాగా కోపం ఉండేటువంటి వాడు. సో, ఆయన వెంటనే తన జఠలంలో ఉండేటువంటి ఒక ఎంట్రుకను తీసుకొని మహారాక్షసిని తయారు చేసి ఆ అంబరీష్ ముని తోలుతాడు చంపేయమని. అప్పుడు అంబరీష్ మహారాజు విష్ణుమూర్తిని వేడుకోగానే వెంటనే ఆలోచించేటువంటి సమయంలోనే ఆ విష్ణు చక్రం, ఆల్రెడీ ఆయనకి రక్షణగా విష్ణు చక్రం ఉంది అక్కడ. ఆ విష్ణు చక్రము ఆ రాక్షసుని సంహరించడం జరుగుతుంది. ఆ తర్వాత ఆ దుర్వాస ముని వెంట పడుతుంది. ఇక దుర్వాస ముని పరిగెడుతూ ఉంటుంటాడు. పరిగెడుతూ బ్రహ్మ దగ్గరికి వెడతాడని చెప్తారు ముందు. వెళ్ళి బ్రహ్మని కాపాడమని వేడుకుంటే, "నేను కాపాడలేను. నీవు విష్ణు భక్తులకి ద్రోహం చేశావు. శివుడికి దగ్గరికి వెళ్ళి అడుగుపో" అంటే, మరలా అక్కడి నుంచి వెళ్తూ శివుడి దగ్గరికి వెళ్తాడు. శివుడు కూడా, "నేను నిన్ను ఎట్టి పరిస్థితులలో కాపాడలేను. ఎందుకంటే విష్ణువు నీ మీద చాలా కోపంతో ఉన్నాడు. నువ్వు విష్ణువు దగ్గరికే వెళ్ళి ఆయన్ని వేడుకోమంటే", మరలా అక్కడి నుంచి విష్ణు లోకానికి వెళ్తాడు అని చెప్తారు. అక్కడికి వెళ్తే విష్ణుమూర్తి అంటాడు, "నేను నిన్ను కాపాడలేను. ఎందుకంటే నా భక్తులకు నువ్వు అవమానపరిచావు. నా భక్తులను నాకంటే కూడా నా భక్తులంటే నాకు ఎక్కువ ఇష్టం ఉంటుంది. కనుక నీవు మరలా వెళ్ళి నా భక్తుడినే వేడుకో. ఆయనే నిన్ను కాపాడగలుగుతాడంటే", మరలా వచ్చి ఎక్కడ ప్రారంభించాడో అక్కడికే వచ్చేసి ఆ అంబరీషుని వేడుకుంటాడు. అప్పుడు అంబరీషుడు అంటాడట, ఆ దుర్వాస ముని పైన ఆయన మొదట్లో వచ్చినప్పుడు ఏ అభిప్రాయంతో నేను ఉన్నానో, ఇప్పుడు కూడా ఆయన పైన నాకు అదే అభిప్రాయం ఉంది. ఆయన మహోన్నతుడు, మహాత్ముడు. కాబట్టి ఆయన్ని మన్నించండి అని ఆ విష్ణు చక్రాన్ని వేడుకుంటే అప్పుడు ఆగిపోతుంది అని చెప్తారు. అప్పుడు ఆ దుర్వాస ముని అంబరీషుడిని వేడుకుంటాడు. "అంబరీషా, నేను తప్పు చేశాను. నన్ను క్షమించు" అని, "నీవు నీ రాజ్యం సుఖ సంతోషాలతో ఉంటావు" అని దీవించి వెళ్ళిపోతాడని చెప్పి. సో, ఇక్కడ మనం అర్థం చేసుకోవలసినటువంటి విషయం ఏంటంటే, అన్నీ వదిలివేయటం అంటే కర్మలు వదిలివేయడం, కర్మ సన్యాసం అని చెప్పాం కదా! సో, అలా చేసినటువంటి దానిలో కూడా ఆహ్, అం మనకి దుర్వాస ముని. కానీ తను కోపం అంటే పరిపూర్ణత్వాన్ని, అంటే స్థిరత్వాన్ని భక్తి భావనలో ఉంది. కానీ అంబరీషుడు ఆ కర్మలన్నిటిని కూడా వదిలివేయలేదు. తను రాజ్యాన్ని పరిపాలిస్తున్నాడు. తన రాజ్యంలో ఉండేటువంటి అన్నీ చూసుకుంటూ ఉన్నాడు. తన ప్రజలను చూస్తున్నాడు. ఎట్ ద సేమ్ టైమ్ భక్తిలో కూడా ఉన్నాడు. అంటే భక్తి భావనలో పనిచేస్తూ ఉన్నాడు. సో, ఆ భక్తి భావనలో ఉండేటువంటి ఆయనే సరైనటువంటి వైరాగ్యము. అంతేకాని అన్నీ వదిలేసి అంబరీషుడు అడవులలో ఉంటుంటాడు. రాజ్యాన్ని వదిలేసి ఎక్కడో ఊర్లలో ఉండకుండా అడవుల్లో ఉండేటువంటి ఆయన కంటే కూడా ఆ భక్తి భావనలో ఉండేటువంటి వారు గొప్పవారు అనేటువంటిది మనం ఇక్కడ ఈ అంశం ద్వారా అర్థం చేసుకోవాల్సినటువంటి అంశం. ఇంకా చెప్తున్నారాయన, "కేవలము అజ్ఞానులే భక్తితో పని చేయటము అంటే కర్మయోగము మరియు కర్మలను త్యజించడము అంటే సాంఖ్యయోగం లేదా బుద్ధి యోగం ఏదైతే ఉందో భిన్నమైనవని భావిస్తారు. ఈ రెండింటిలో ఏ ఒక్క మార్గాన్ని అనుసరించినా రెండింటి ఫలాలను పొందవచ్చు అని యథార్థంగా తెలిసిన వారు చెప్తారు." అంటే ఆ భావాన్ని యథార్థంగా స్థి స్థిరత్వమును కలిగి ఉండి అలా ఉన్నట్లయితే ఈ రెండిటిలో ఏ మార్గాన్ని అనుసరించినా ఖచ్చితంగా ఆ రెండింటి యొక్క ఫలాలను పొందవచ్చు అని చెప్తున్నారు కృష్ణ భగవానుడు. ఇంకా ఆయన చెప్తున్నారు, విశ్లేషణాత్మకమైన అధ్యయనము ద్వారా పొందగలిగేటువంటి స్థితిని అంటే సాంఖ్య యోగము ద్వారా లేదా ఆ కర్మ సన్యాసము అనేటువంటి వాటి ద్వారా జ్ఞానము ద్వారా పొందగలిగేటువంటి ఆ అధ్యయనము ద్వారా పొందగలిగేటువంటి స్థితిని
భక్తితో కర్మలు ఆచరించడం ద్వారా కూడా పొందవచ్చు అని ఇక్కడ ఆయన తెలియచేస్తున్నారు. అదే మనము అంబరీష్ రాజును చూసి తెలుసుకోవాల్సినది. కాబట్టి కర్మ సన్యాసము మరియు కర్మ యోగము ఒకటే అని చూసేవాడికి వాడే నిజంగా ఉన్నది ఉన్నట్టుగా చూసినటువంటి వాడు అని ఆయన చెప్తున్నారు ఇక్కడ. అంటే వాస్తవాన్ని ఎరిగిన వాడు ఎవరు అంటారంటే ఆ రెండు కూడా ముక్తి మార్గాలే, ఆ రెండు కూడా ఒకటే అనేటువంటి భావనలో ఎవరైతే పనిచేస్తూ ఉంటుంటారో అటువంటి వారు, వాస్తవాన్ని ఎరిగినటువంటి వారు, వారు మాత్రమే ఈ దివ్య జ్ఞానాన్ని అర్థం చేసుకోగలరు అని ఆయన తెలియచేస్తూ ఉన్నారు. ఇంకా చెప్తున్నారు, యోగ యుక్తో విశుద్ధాత్మ విజితాత్మ జితేంద్రియ సర్వభూతాత్మ భూతాత్మ కుర్వన్నపి నలిపియతే. సో ఇక్కడ చెప్తున్నారు ఆయన, భక్తితో పనిచేయువాడు విశుద్ధాత్ముడు, మనసును ఇంద్రియ నిగ్రహము కలిగి సమస్త జీవులలో ఉండే ఆత్మ తన ఆత్మ ఒకటే అని తెలుసుకున్నవాడు కర్మలు చేసినా ఎటువంటి దోషము అంటదు. అంటే భక్తి భావనలో పనిచేస్తూ పరిశుద్ధమైనటువంటి ఆత్మను కలిగి మనసును ఇంద్రియాలను నిగ్రహించుకోగలిగి అన్ని జీవులలో ఉండేటువంటి ఆత్మ తన ఆత్మ ఒకటే అంటే అన్ని జీవులలోనూ ఆ పరమాత్ముణ్ణి ఎవరైతే అర్థం చేసుకోగలుగుతుంటారో అటువంటి వారు పనులు చేసిన ఎటువంటి దోషము అంటదు అని చెప్తున్నారు. సో అదేవిధంగా ఇక్కడ ఈ భక్తి భావనలో ఉండేటువంటి దానికి ఆ భాగవతం ప్రకారంగా 9 రకాలైనటువంటి భక్తి భావనలు, భక్తియుత సేవలు 9 రకాలుగా ఉంటాయి అని చెప్తున్నారు. ఒకటి శ్రవణము, అంటే ఆ భగవంతుని గురించి భగవంతుని యొక్క లీలలు వినడము. సో ఇందులో ఆ దానికి ఉదాహరణగా పరీక్షిత్ మహారాజుని చెప్తారు. ఆయన భాగవతాన్ని సుఖదేవ గోస్వామి దగ్గర ఆయన 7 రాత్రులు 7 పగళ్ళు కంటిన్యూస్ గా ఆ భగవంతుడి యొక్క లీలలు భాగవతాన్ని వింటాడు అని చెప్తారు. సో దాన్ని శ్రవణము, అది కూడా ఒక రకమైనటువంటి భక్తే అని చెప్తున్నారు. అంటే ఏదైనా ఆ భగవంతుని గురించి మనం వింటూ ఉన్నట్లయితే అది భక్తి అవుతుంది అని చెప్తారు. అలాగే కీర్తనం, అంటే ఆ భగవంతుని గురించి మాట్లాడడం, ఆ భగవంతుని గురించి చెప్పేటువంటి విషయాలు కూడా భక్తి అని చెప్తున్నారు. రీసైటేషన్, దానికి ఉదాహరణగా ఆ సుఖదేవ గోస్వామి చెప్తారు. ఆయనే ఆ పరీక్షిత్ మహారాజుకి ఆ 7 పగళ్ళు 7 రాత్రులు కూడా ఆ భాగవతం మొత్తాన్ని కూడా ఆ భగవంతుని దివ్య లీలల గురించి చెప్పినటువంటి వాడు, అది కూడా భక్తే. అలాగే స్మరణం, నిరంతరం కూడా ఆ భగవంతుణ్ణి గుర్తు పెట్టుకోవడం, ఆ భగవంతుణ్ణి మనం ఎల్లప్పుడూ గుర్తు పెట్టుకుంటూ ఉండడం, దీనికి ఉదాహరణగా ప్రహ్లాద్ మహారాజుని చెప్తారు. సో ఆయన ఎప్పుడు కూడా భగవంతుణ్ణి గుర్తు ధ్యానిస్తూ ఎన్ని కష్టాలు వచ్చినా కానీ ఆ భగవంతుణ్ణి వదిలివేయకుండా తన తండ్రే, ఎవరో కాదు తన తండ్రే ఆ హిరణ్యకశిపుడు ఎప్పుడు ఇబ్బందులు పెడుతూ ఉంటే అయినా కానీ ఎప్పుడు కూడా ఆ హరినామాన్ని వదలకుండా ఆయన్నే గుర్తుపెట్టుకుంటూ ఆయన్నే చేస్తూ ఉంటారు. ఆ ఫలితంగా ఆ బాధల నుండి తండ్రి నుండి తనని కాపాడడానికి ఆయన నరసింహ అవతారంలో వచ్చి ఆ ప్రహ్లాద్ మహారాజుని కాపాడారు అని చెప్పారు. అలాగే పాదసేవనం చేయడం, ఆ భగవంతుడి యొక్క పాదసేవ చేయడం కూడా ఒక భక్తే అంటారు. అది లక్ష్మీమాత ఎవరికి ఇవ్వకుండా ఆమె ఉంచేసుకొని ఆమె ఎప్పుడు ఆ విష్ణుమూర్తి ఆయన యొక్క పాదాల దగ్గర పాదసేవనం చేస్తూ ఉంటుంది అని చెప్తారు. అలాగే అర్చనం, ఆ భక్తి భావనలో ఆ భగవంతుని యొక్క డీటీస్ ఏదైతే ఉన్నాయో వాటికి పూజలు చేయడం. సో అది దానికి ఉదాహరణగా ఋతురాజు అని చెప్తారు, ఆయన ఎక్కువ దానికి ముఖ్యుడు అని చెప్తారు. అలాగే వందనం, ఆయనకి ప్రేయర్ చేయడం, ఆయన గురించి కీర్తించడం, ఆయనకి ప్రేయర్స్ చేయడం అనేటువంటి దానికి అక్రూరుడు ఒక ఉదాహరణగా చెప్తారు. దీంట్లో ఇంకా ఆ ధ్రువుడిని కూడా చెప్తూ ఉంటాడు వందనం సమర్పణ. అలాగే సేవ చేసేటువంటి దాస్యం, ఆయన ఆయన ఏది చెప్తే దాన్ని చేయడానికి ఉండేటువంటి దాంట్లో మంచి ఉదాహరణగా హనుమంతుడిని చెప్తారు. ఆ దాస్య భక్తికి హనుమంతుడు ఉదాహరణగా ఉంటారు. ఇక సాంఖ్యం, ఈ సఖ్య భక్తి ఏదైతే ఉందో ఈ సఖ్య భక్తికి ఈయన అర్జునుడు స్నేహ భక్తి భావనలో. సో కాబట్టి ఆయన ఆ స్నేహం ద్వారా కూడా భక్తి చేయవచ్చు, సంఖ్య ద్వారా భక్తి భారతం చేసేటువంటి వాటికి ఆ అర్జున్ని ఉదాహరణగా చెప్తారు. ఇక ఆత్మ నివేదనం, పూర్తిగా తనను తాను సమర్పించుకోవడం భగవంతుడు. సో ఇది అందరికీ తెలిసినటువంటిది. ఆ బలి చక్రవర్తి మొత్తం పూర్తిగా
ఆయనకి ఆ దేవుడికి ఆయన్ని తను తాను సమర్పించుకుంటాడు. 3 అడుగుల నేల అడిగినప్పుడు మొత్తాన్ని 2 అడుగులతో ఆక్యుపై చేసిన తర్వాత మిగిలినది మూడో పాదం నాకు ఎక్కడ పెట్టాలి అంటే నా నెత్తిన పెట్టమని చెప్పి అడుగుతుంటాడు. అప్పుడు సో అది ఆత్మ నివేదన. సో ఈ విధంగా 9 రకాలైనటువంటి భక్తి భావనల్లో ఉంటాయని చెప్తుంటారు. సో ఇక్కడ 5, 5, 2 వచ్చింది. వరుసగా 9 అండి అవి. ఓకే. ఇక ఈ 9 రకాలైనటువంటి విధానాలను పూర్తిగా ఆచరించినటువంటి వాడు ఇంతకు ముందు చెప్పుకున్నటువంటి అంబరీష్ మహారాజ్. అంబరీష్ రాజు ఈ అన్ని రకాలైనటువంటి భక్తుల్ని ఆయన పాటించాడు అని చెప్తుంది. అందుకే ఆ మహాజ్ఞాని, మహాయోగి అయినటువంటి, మహా ఋషి అయినటువంటి ఆ దుర్వాస ముని కూడా ఆయన ముందు దిగదొడుపుగానే ఉండిపోతాడు. ఈ 9 రకాలైనటువంటి భక్తులను ఆచరించినటువంటి వాడు అంబరీషుడు అని చెప్తారు. ఇంకా చెప్తున్నారు ఆయన, బ్రహ్మణ్యదాయ కర్మాణి సంగం త్యక్వా కరోతి యః లిప్యతే న స పాపేన పద్మపత్రమివాంబస. సో ఇక్కడ ఆయన చెప్తున్నారు, ఫలితాలను భగవంతునికి అప్పగించి ఆసక్తులు లేకుండా తన కర్తవ్యాన్ని నిర్వర్తించేవాడు తామరాకు నీటితో తడవనట్లుగా పాపచర్యల ద్వారా ప్రభావితుడు కాడు. సో ఇక్కడ ఎవరైతే భక్తి భావనలో అకర్మలు అన్నాం కదా, ఫలితాలను ఆశించకుండా ఫలాపేక్ష రహితంగా పనులను చేస్తూ ఉండేటువంటి వాడు, ఫలితాలను భగవంతునికి అప్పగించి ఆసక్తులు లేకుండా తన కర్తవ్యాన్ని ఎవరైతే నిర్వర్తిస్తూ ఉన్నారో అలా వాడు పనిచేస్తూ ఉన్నా, ఎలాగైతే తన చుట్టూ నీరు ఉన్నా నీటిలో ఉండేటువంటి తామరము ఆ తామరాకు నీటితో తడవదు అని చెప్తారు. సో అదే మాదిరిగా ఎన్ని పనులు మనం చేస్తూ ఉన్నా, భక్తి భావనలో పనులు చేస్తూ ఉన్నప్పుడు ఆ చేసినటువంటి పనుల యొక్క కర్మలు ఏవి కూడా ఆ భక్తులకు అంటవు. ఆ పాప చర్యలు కానీ ఏవైనా కానీ వాటి ద్వారా ఆయన ప్రభావితుడు కాడు అని చెప్తుంది. సో ఇక్కడ భక్తి భావనలో పనిచేసేటప్పుడు ఆ పనుల యొక్క కర్మలు ఎట్టి పరిస్థితుల్లో కూడా ఆ పాప చర్యలైనా ఏవైనా ఆయనకి అంటవు. ఎలా అంటే తామరాకు నీటిలోనే ఉంటుంది కానీ నీటితో అది తడవదు అని చెప్తారు. అదే మాదిరిగా భక్తుడు ఏ పని చేసినా ఆ పని యొక్క చర్యలు అతనికి అంటవు అని చెప్తారు. సో అలాగే దానికి మనము ఉదాహరణగా తీసుకున్నటువంటి శ్రీల ప్రభుపాదుల వారిని తీసుకున్నట్లయితే ఆయన పాశ్చాత్య దేశాలకు వెళ్తే, సాధారణంగా ఎక్కడికైనా వెళ్తే మనం ఎలా అనిపిస్తుంటుంది, అక్కడ ఉండేటువంటి కల్చర్కి మనం మార్పు. బట్ ఆయన ఆ హిప్పీ కల్చరు అక్కడ ఉండేటువంటి ఆ పాశ్చాత్య దేశాలు అంటే ఒక నియమాలు ఏమీ లేకుండా ఉండేటువంటి వారందరినీ కూడా ఆయన ప్రభావితులు చేసి ఆయన మారించాడు అందరినీ. ఆయన ఎలా మారలేదు. సో భక్తి భావనలో ఆ విధంగా స్థిరంగా ఉంటారు, భక్తి మార్గాన్ని ఆచరిస్తూ ఉన్నటువంటి వారు అని చెప్తారు. అక్కడికి వెళ్ళి ఆయన మన యొక్క సాంప్రదాయాలని వారందరికీ అలవర్చారు. సో తప్ప ఆయన అక్కడ ఉండేటువంటి విషయాలు దేనికి కూడా ఆయన ప్రభావితుడు కాకుండా వారందరినీ కూడా ఈ ఆధ్యాత్మిక విషయాలలో ఆ కృష్ణ భక్తి భావన ప్రపంచవ్యాప్తంగా కృష్ణ భక్తులను తయారు చేసినటువంటి ఘనత ఆయనకు ఉంటుంది. ఇంకా చెప్తున్నారు, సర్వకర్మాణి మనసా సన్యస్యాస్తే సుఖం వశి నవద్వారే పురే దేహి నైవ కుర్వన్న కారయన్. సో ఇక్కడ దేహదారి తన స్వభావాన్ని నియంత్రించి అన్ని కర్మలను మానసికంగా త్యజించినప్పుడు, కర్మలు చేయకుండా కర్మలు చేయడానికి కారణం కాకుండా ఉండి 9 ద్వారాలు ఉన్న నగరంలో అంటే ఈ భౌతిక శరీరంలో సంతోషంగా నివసిస్తాడు అని చెప్తుంది. సో ఎప్పుడైతే ఆ దేహదారి అంటే ఆత్మ తన స్వభావాలన్నీ నియంత్రించి కర్మలన్నింటినీ కూడా మానసికంగా త్యజించినప్పుడు, వదిలివేసినప్పుడు, అలాగే కర్మలు చేయకుండా అలా కర్మలు చేయడానికి కారణం కాకుండా ఎవరైతే ఉంటాడో ఈ 9 ద్వారాలు ఉన్నటువంటి నగరం అంటారు. ఈ దేహము 9 రంధ్రాలను కలిగి ఉంటుంది. 2 చెవులు, 1 నోరు, 2 నాసికా రంధ్రాలు, 2 కళ్ళు, అలాగే అపానము, జననేంద్రియం. సో ఇవన్నీ కలిపితే 9 రంధ్రాలు ఉంటాయి అని చెప్పారు. మన దేహంలో 9 రంధ్రాలు ఉంటాయి. సో ఈ 9 రంధ్రాలు ఉండేటువంటి ఈ దేహాన్ని నవద్వారపురము అని చెప్తున్నారు. అంటే ఒక నగరంలో
9 ద్వారాలు కలిగినటువంటి నగరంగా ఈ దేహాన్ని పోల్చబడింది. ఈ దేహంలో ఈ నవద్వారంలో కలిగినటువంటి ఈ దేహం ఏదైతే ఉందో ఈ నగరంలో జీవుడు సంతోషంగా జీవించగలుగుతాడు. ఎప్పుడు అంటే ఆత్మ సంతోషంగా ఉండగలుగుతుంది. ఎప్పుడు అంటే తన యొక్క స్వభావాలన్నింటినీ నియంత్రించుకొనగలిగి మానసికంగా స్థిరంగా ఉండి అన్ని కర్మలను త్యజించి కర్మలు చేయడానికి కానీ కర్మలు చేయడం కానీ ఉండకుండా ఎవరైతే ఉంటారో అటువంటి వాడు ఈ నవద్వారపురంలో అంటే ఈ భౌతిక శరీరంలో సుఖంగా ఉండగలుగుతాడు అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, భగవంతుడికి ఎవరి పాపపుణ్యాలతో ప్రమేయం లేదు. ఆయన చూస్తూ ఉంటారు. నువ్వు పాపం చేస్తున్నావా పుణ్యం చేస్తున్నావా అనేటువంటి దాన్ని చూడడం తప్ప వాటిలో ఆయన జోక్యం చేసుకోరు అని చెప్తున్నారు. జీవుల జ్ఞానాన్ని ఆవరించి ఉన్న అజ్ఞానం వల్ల మోహం కలుగుతూ ఉన్నది. సో అంటే ఇంతకుముందు మనం చెప్పుకున్నాం, లస్ట్ అనేటువంటి ఆ కామము, ఆ మోహము, భ్రమ ఏదైతే ఉందో దాని ద్వారా మనలో ఉండేటువంటి అజ్ఞానం, ఆ జ్ఞానాన్ని మనకు ఉండేటువంటి వాస్తవికంగా ఉండేటువంటి ఆ జ్ఞానాన్ని ఆవరించి అది మనలో ఆ మోహాన్ని కలగజేస్తుంది, కామాన్ని ప్రేరేపిస్తుంది అని చెప్తున్నారు. అంతేకాని ఎవరు చేసేటువంటి పనులకు ఆ భగవంతుడికి ఎటువంటి సంబంధం లేదు. వాటిని సాక్షిభూతంగా చూస్తూ ఉంటుంటారు అని చెప్తుంటారు. సాధారణంగా మనకు జంతువులకు ఉండేటువంటి సంబంధమే ఈ జ్ఞానం ఉండడము, ఆలోచన శక్తి, బుద్ధిని సక్రమంగా వినియోగించుకోవడము. అది గనుక సక్రమంగా మనం వినియోగించకపోతే మనకి ఆ పశువులకు మధ్య తేడా ఏం లేదు. 4 రకాలైనటువంటి పనులు అవి మనము కామన్ గా చేస్తూ ఉంటుంటాం. పుట్టడము, జీవించడము, తినడము, నిద్రపోవడము, ఆ తర్వాత మనకు సంతాన ఉత్పత్తి చేయడం, అవి మిగతా జీవులు చేస్తూ ఉంటాయి, మనం చేస్తూ ఉంటాం. కానీ ధర్మబద్ధంగా ఆలోచించి ఆధ్యాత్మిక విషయాన్ని తెలుసుకోగలిగేటువంటి శక్తి ఒక మానవుడికి ఉంటుంది. అది ఆ విషయంలోకి మనం రాగలిగినప్పుడే ఈ మానవ జన్మకు సాకారం కలుగుతుంది అని చెప్తుంది. అది ఆ బుద్ధి జ్ఞానాన్ని మనం సక్రమంగా ఉపయోగించుకోకుండా ఆధ్యాత్మిక విషయాల పట్ల మనము ఆలోచించకపోతే మనకి ఆ పశువులకు మధ్య ఉండేటువంటి భేదం ఏమీ లేదు అని చెప్తుంది. అలాగే ఇంకా చెప్తున్నారండి, కానీ ఎవరైతే అజ్ఞానాన్ని రూపుమాపుకుని జ్ఞానంతో వివేకవంతులు అయినప్పుడు వాళ్ళు పగటి సమయంలో సూర్యుడి కాంతి లాంటి తమ జ్ఞానంతో సమస్తాన్ని సాక్షాత్కరింపజేసుకుంటారు. సో ఎవరైతే ఆ అజ్ఞానము అనేటువంటి చీకటి ఏదైతే ఉందో దాన్ని జ్ఞాన దీపంతో వెలిగించుకుంటూ ఉంటుంటారో వారు ఇక ఆ వివేకవంతులు, జ్ఞానంతో అయినటువంటి వారు పగటి సమయంలో సూర్యుడు కాంతి ఎలాగైతే మొత్తం చీకటిని ప్రారదోలుతుందో అదే మాదిరిగా మనలో ఉండేటువంటి ఆ అజ్ఞానం అంతా కూడా తొలగించబడి ఆ జ్ఞానంతో సాక్షాత్కరించబడతారు వారు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, సమదృష్టి కలిగినటువంటి వారి గురించి ఇక్కడ చెప్తూ ఉన్నారు. విద్యా వినయ సంపన్నే బ్రహ్మణే గవిహస్తిని శుని చైవ స్వపాకేచ పండిత సమదర్శిన. సో అని చెప్తున్నారు ఇక్కడ, వినమ్రులైన యోగులు అంటే పండితులు నిజమైన వారి యొక్క జ్ఞాన బలంతో అంటే జ్ఞాన యోగులు విద్యా వినయాలు కలిగినటువంటి బ్రాహ్మణుని, అలాగే గోవును, ఏనుగును, కుక్కను, అలాగే కుక్క మాంసం తినేటువంటి చండాలుడిని అందరినీ కూడా సమదృష్టితో చూస్తారు అని చెప్తుంది. ఇక్కడ ఆయన చెప్పేది ఏంటంటే అందరిలోనూ ఆ పరమాత్ముణ్ణి చూడగలగడము అనేటువంటిది, అంటే సమదృష్టితో అన్ని జీవులలో ఉండేటువంటి ఆ పరమాత్ముణ్ణి ఎవరైతే దర్శించుకోగలుగుతారో వారు అన్నింటినీ కూడా సమదృష్టితో చూస్తారు అని చెప్తున్నారు. ఇక్కడ ఒక విద్య వినయాలు అన్నీ తెలిసినటువంటి బ్రాహ్మణునైనా, అవేమీ తెలియకుండా ఉండేటువంటి మూర్ఖుడైనటువంటి చండాలుడినైనా, అలాగే జీవులలో ఉన్నతమైనటువంటి జీవిగా అంటే జంతువుగా చెప్పబడేది గోవు, అలాగే అధమముగా జీవిగా చెప్పబడేది కుక్క, అలాగే మధ్యస్థముగా ఉండేటువంటిది ఏనుగు. సో అలాంటి వాటిని కూడా అన్నిటిని కూడా సమదృష్టితో అంటే
అందరి హృదయాలలోనూ ఆ భగవంతుణ్ణి దర్శించగలిగినటువంటి వాడు అందరినీ కూడా సమదృష్టితో చూస్తారు అని చెప్తారు. ఇక్కడ అంటే జాతి, ఇక్కడ బ్రాహ్మణుడైనా, మామూలుగా ఆ చండాలుడినైనా, అలాగే గోవుని, అలాగే ఏనుగుని, కుక్కని అన్నిటినీ కూడా అందరిలోనూ ఆ భగవంతుని. కాకపోతే అందరినీ కూడా అందరిపైన ఉండేటువంటి ప్రేమ సమానంగానే ఉంటుంది. ఎవరికి? జ్ఞాన యోగులు ఎవరైతే జ్ఞానవంతులు. ఎందుకంటే వారు అందరిలోనూ ఆ పరమాత్ముని చూడగలుగుతారు, అన్ని దేహాల్లోనూ ఆ పరమాత్ముని చూస్తారు అని చెప్తుంది. కాకపోతే వారికి ఇచ్చేటువంటి ట్రీట్మెంట్ మనం కొంత భిన్నంగా ఉంటుంది. ఓకే, మనము ఇంటికి వచ్చాయనుకోండి, గోవు వస్తే గోవుని, అలాగే కుక్క ఉందనుకోండి, రెండింటిని చూస్తాం సమానంగానే, వాటి మీద ప్రేమ సమానంగానే ఉంది. కానీ వాటిని ట్రీట్ చేసే విధానంలో డిఫరెంట్ ఉంటుంది. గోవుని మనం వస్తే, ఆవు వస్తే, ఇంటికి వస్తే పూజిస్తాం, కానీ కుక్కను అలా చేయం. సో కాబట్టి అలాగే ఒక బ్రాహ్మణుడు వస్తే, అలాగే చండాలుడైన ఇద్దరిని సమానంగానే ఆదరించవచ్చు. టెంపుల్కి వచ్చారు, కానీ బ్రాహ్మణుడు వస్తే ఆయన కూర్చోబెట్టి ఆయన దగ్గర తెలిసినటువంటి విషయాలను మనం తెలుసుకోవడానికి ప్రయత్నం చేస్తుంటాం. సో ఆ విధంగా అందరిలోనూ పరమాత్మను చూడాలి. కాకపోతే మనము వారి దగ్గర నుంచి నేర్చుకునేటువంటి విషయాల్లో కొంత ట్రీట్మెంట్లో కొంచెం డిఫరెంట్గా ఉంటుంది అని ఇంకా చెప్తున్నారు. సమదృష్టి యందు సంపూర్ణ మనస్సుతో స్థితులైన వారు ఈ జన్మలోనే జనన మరణ చక్రమును జయిస్తారు. సో ఎవరైతే అందరిలోనూ ఆ పరమాత్ముని దర్శించుకోగలుగుతారో, అలా సమదృష్టి యందు సంపూర్ణమైనటువంటి మనసుతో స్థిరంగా ఉండగలుగుతారో, వారు ఈ జన్మలోనే ఈ జనన మరణ చక్రాలను జయిస్తారు అని చెప్తున్నారు. వారు భగవంతుని యొక్క దోష రహిత గుణములను కలిగి ఉండడం ద్వారా, అంటే ఆ బ్రహ్మతత్వాన్ని కలిగి ఉండడం ద్వారా పరమసత్యమునందే వారు స్థితులై ఉంటారు. తద్వారా వారు ఆ భగవంతుడి యొక్క దివ్యధామాన్ని చేరుకుంటారు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, ఏహి సంస్పర్శజాభోగ దుఃఖ యోనయ ఏవతే ఆద్యంతవంత కౌంతేయ నతేషు రమతే బుధః అని చెప్తున్నారు. భౌతిక ఇంద్రియాలతో సంబంధము కలిగే బాహ్య సుఖాలు దుఃఖహేతువులు. అంటే ఈ ఇంద్రియ సుఖాలు ఏదైతే భౌతికంగా ఉండేటువంటి ఇంద్రియ సుఖాలు ఏవైతే ఉన్నాయో, వాటి వల్ల కలిగేటువంటి ఆ ఇంద్రియ విషయాల ద్వారా కలిగేటువంటి సుఖాలు ఏవైతే, బాహ్య సుఖాలు ఏవైతే ఉన్నాయో, అవన్నీ కూడా దుఃఖహేతువులు అని చెప్తున్నారు. సో ఓ కుంతి కుమారుడా, అలాంటి ఆనందాలకు ఆది మరియు అంతం ఉంటుంది. అంటే అవన్నీ కూడా క్షణికమైనటువంటి సుఖాలే అని చెప్తున్నారు. కాబట్టి వివేకవంతుడు వాటి యందు ఆసక్తుడు కాడు. సో సాధారణంగా ఇక్కడ మనకి కనిపిస్తున్నటువంటి దాంట్లో ఈ డ్రింక్ తీసుకోవడము, లేదా ఇంకా ఏదో తినాలి అనేటువంటి అవన్నీ కూడా తాత్కాలికమైనవి. ఆ తీసుకున్నంత సేపు ఏదో ఉన్నట్టుగా అనిపిస్తూ ఉంటుంది. తీసుకున్న తర్వాత కానీ తెలుస్తూ ఉంటుంది, ఎక్కువ కాలం దాన్ని అలాగే తీసుకుంటూ ఉంటే అన్ని అవయవాలు పాడైపోవడం అని, లేదా ఒకరోజు తీసుకుంటే ఏదో చెప్తూ ఉంటారు కదా. సో అలాంటివి ఇవన్నీ కూడా, ఈ భౌతికమైనటువంటి సుఖాలన్నీ కూడా క్షణికాలే, శాశ్వతము కాదు. శాశ్వతమైనటువంటి ఆనందం అంటే ఆ భగవంతుడిని యొక్క ధ్యానించడము, ఆ భగవంతుడితో సంబంధమే శాశ్వతమైనటువంటి సుఖము అని చెప్తున్నారు. అలాంటి వివేకవంతులు ఈ తాత్కాలికమైనటువంటి సుఖాల కోసం ఎప్పుడూ కూడా వెంపర్లాడరు. ఆ భగవంతుడిని అంతో శాశ్వతమైనటువంటి సంబంధం కోసమే, అంటే శాశ్వతమైనటువంటి ఆనందాన్ని పొందడానికే ఆ వివేకవంతులు ప్రయత్నం చేస్తారు అర్జున అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన ఇక్కడ మనకి ఒక ఈ ఏదైతే ఇంద్రియ వస్తువులు ఉన్నాయో, మనం ఈ స్పర్శేంద్రియాలు ఏవైతే ఉన్నాయో వీటిలో కళ్ళు అంటే చూసేటువంటి, దీనికి ఈ ఇంద్రియ వస్తువులలో మనకి కళ్ళు అనేటువంటివి, దీనికోసం ఇక్కడ కొన్ని కీటకాలు వెలుతురు ఎక్కడ కనిపిస్తే అక్కడికి వెళ్తూ ఉంటాయి. వాటి కండ్లకి మంచి వెలుతురు కనిపిస్తే అక్కడికి వెళ్తూ ఉంటాయి చెప్పి. సో ఒక్కొక్కసారి మంటలున్నా పోయి ఆ మంటలో పడి అవి మాడిపోవడం జరుగుతుంది. ఒక్కొక్కసారి ఆ బల్బుల దగ్గరికి వెళ్ళి పడిపోవడం జరుగుతుంది. సో కాబట్టి భౌతికమైనటువంటి ఆ ఇంద్రియ విషయం ద్వారా అది దుఃఖహేతు అని చెప్తారు. అలాగే స్పర్శ, ఇక్కడ దీంట్లో ఇది మన వినికిడి, దీనికి ఒక రకమైనటువంటి శబ్దం, ఈ లేడీకి ఒక రకమైనటువంటి శబ్దం అంటే చాలా ఇష్టం అని చెప్తుంటారు. ఒక రకమైనటువంటి శబ్దం, సంగీతము అనుకుందాం. ఆ శబ్దానికి అది అట్రాక్ట్ అవుతూ అటువైపుకు వెళ్తూ ఉంటుంది.
దీన్ని ఆసరాగా చేసుకొని ఆ వేటగాడు ఆ రకమైనటువంటి శబ్దాన్ని పెట్టి దానికి మధ్యలో వలలు పెడతాడు. అది ఆ శబ్దానికి అట్రాక్ట్ అయ్యి అక్కడికి వెళ్ళి ఆ వలలో చిక్కుకోవడం జరుగుతుంది. ఆ తర్వాత వానికి ఆ వేటగాడికి బందీ అవుతుంది. ఆ విధంగా దుఃఖహేతు అంటే మన చెవులు ద్వారా ఆ ఇంద్రియ విషయం. అలాగే నాలుక సాధారణంగా నీటిలో ఉండేటువంటి చేపలకి అనేకమైనటువంటి ఆహార పదార్థాలు ఆ నీటిలో లభిస్తూ ఉంటాయి. కానీ బయట నుండి ఏదైనా వస్తువు పడితే గుటుక్కుని వచ్చి అది మింగడానికి ప్రయత్నం చేస్తూ ఉంటుంది అని చెప్తారు. సో, ఆ విషయంలో దాన్ని బేస్ చేసుకొని ఆ గాలం వేసేటువంటి వాడు దానికి కొంత ఆహార పదార్థాన్ని పెట్టి నీటిలో వేయగానే చేప వచ్చి గుటుక్కుని మింగుతుంది. గాలానికి చిక్కుకుంటుంది. సో, అది కూడా నాలుక ఇంద్రియ విషయంలో దుఃఖహేతువుగా చెప్పేటువంటిది. అలాగే ఈ వాసన కొన్ని ఈ కీటకాలు మకరందం వాసనకి అట్రాక్ట్ అయ్యి వచ్చి కొన్ని ఫ్లవర్స్ పైన వాలడం జరుగుతుంది. ఎప్పుడైతే వాటిపైన అది వాలుతుందో వెంటనే ఆ రెక్కలను వాటిని ముడిచేసుకుంటుంది. తద్వారా అది బంధితమై చనిపోవడం జరుగుతుంది. ఇక ఈ చర్మ స్పర్శలో బాగా అట్రాక్ట్ అయ్యేటువంటిది ఏనుగు అని చెప్తారు. ఈ మదించినటువంటి గజ రాజులను మొగ ఏనుగులను బంధించడానికి లేదా వాటిని మన దారికి తీసుకొచ్చుకోవడానికి ట్రైనింగ్ ఇచ్చినటువంటి ఆడ ఏనుగులను పంపి ఆ దారిలో కొన్ని గుంటలు తీసి దానిపైన ఆకులు పరిచి ఆ మార్గంలోకి వచ్చే విధంగా ట్రైనింగ్ చేయబడినటువంటి ఆడ ఏనుగుని పంపి ఆ అడవిలో ఉండేటువంటి గజరాజులను తీసుకురావడానికి ఈ విధంగా ఉంచి ఆ గుంటలో పడగానే కొన్ని 2, 3 రోజులు వాటికి ఆహారం ఇవ్వకుండా ఉంచి అవి కొంచెం నీరసంగా గానే తీసి మళ్ళీ వాటిని పనులకు వాడుతూ ఉంటుంటారని చెప్తారు. ఈ విధంగా ఈ ఇంద్రియ విషయాలు దుఃఖ హేతువులు అంటే ఈ ఇంద్రియాల ద్వారా మనకి ప్రాపంచిక విషయాలపైన మనం కోరికల వల్ల ఈ విధంగా దుఃఖాన్ని కలగజేస్తూ ఉంటాయని ఉదాహరణలతో చూడడం జరుగుతుంది. ఇక్కడ కళ్ళు, అలాగే ఇక్కడ చెవులు, అలాగే ఇక్కడ నాలుక, నాసికా రంధ్రాలు, ఇక్కడ చర్మం, స్పర్శ. ఇవి మన యొక్క దేహంలో అంటే రథం లాగా చెప్పినప్పుడు రథానికి కట్టబడినటువంటి 5 గుర్రాలు ఇవి ఇవి దుఃఖహేతువులుగా చెప్పబడేటువంటి. ఇంకా చెప్తున్నారు. సంశయాలను తొలగించుకొని మనోనిగ్రహంతో సకల ప్రాణులకు మేలు చేయడంలో ఆసక్తి కలిగిన ఋషులు పాపాలన్నింటినీ పోగొట్టుకుని బ్రహ్మ సాక్షాత్కారము అంటే ఆ భగవంతుణ్ణి పొందుతారు. సో కాబట్టి సంశయాలన్నీ తొలగించుకొని జ్ఞానాన్ని ఆధ్యాత్మికమైనటువంటి జ్ఞానాన్ని పొంది మనోనిగ్రహంతో సకల ప్రాణులకు మేలు చేయడంలో ఎవరైతే ఆసక్తిని కలిగి ఉంటారో అటువంటి వారందరూ కూడా వారి వారి యొక్క పాపాలన్నింటినీ పోగొట్టుకొని బ్రహ్మ సాక్షాత్కారము అంటే ఆ భగవంతుణ్ణి పొందుతారు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన కామ క్రోధ వియుక్తానాం యతీనాం యత చేతసాం అభితో బ్రహ్మ నిర్వాణం వర్తతే విదితాత్మనాం. కామక్రోధాలను నుండి విడిబడిన వారును, ఆత్మదర్శులను, ఆత్మ సమయమును కలిగిన వారును, సంపూర్ణత్వం కొరకు నిరంతరము ప్రయత్నించువారును అగు మహాత్ములు నిశ్చయంగా అచిరకాలంలోనే అంటే స్వల్ప కాలంలోనే బ్రహ్మ నిర్వహణను పొందుతారు అంటే ఆ భగవంతుణ్ణి పొందుతారు అని తెలియచేస్తుంది. సో ఇక ఈ అధ్యాయం యొక్క చివరి శ్లోకంలో కృష్ణ భగవానుల వారు ఈ విధంగా చెప్తున్నారు. భోక్తారం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం సుహృదం సర్వభూతానాం జ్ఞాత్వా మాం శాంతి మృచ్చతి. సో ఆయన చెప్తున్నారు ఇక్కడ నన్ను అంటే ఆ భగవంతుణ్ణి సమస్త యజ్ఞాలకు, సమస్త తపస్సులకు భోక్త అని, సమస్త లోకాల దేవతలకు అధిపతిని అని, సర్వ ప్రాణులకు శ్రేయోభిలాషిని అని తెలుసుకొనిన పిదప నా భక్తులు శాంతిని పొందుతారు అని చెప్తుంది. సో ఎవరైతే ఆ భగవంతుణ్ణి సమస్త యజ్ఞాలకు తపస్సులకు భోక్త అని, అలాగే సమస్త లోకాలలో ఉండేటువంటి ఇతర దేవతలు అయినటువంటి వారందరికీ కూడా ఆయనే అధిపతి అని, అలాగే ఈ ప్రపంచంలో ఉండేటువంటి అన్ని జీవుల యొక్క సర్వ జీవుల యొక్క శ్రేయోభిలాషి అని ఎవరైతే అవగాహనం చేసుకుంటున్నారో వారు అటువంటి ఆ భగవంతుని యొక్క భక్తులు శాంతిని పొందుతారయ్యా అని చెప్తూ ఉన్నారు.
సో ఆ భగవంతుడే ఈ నిజమైన నియంత్రకుడు, అంటే సర్వలోక మహేశ్వరం, మొత్తం ఈ లోకాలన్నింటినీ కూడా నియంత్రించేటువంటి వాడు. ఆయన నెక్స్ట్ వచ్చేటువంటి అధ్యాయంలో చెప్తారు మనకి, ఈ లోకాల్లో ఉండేటువంటి లోకాలన్నీ కూడా నాపైనే ఆధారపడి ఉన్నాయి, హారంలోని దారంలాగా నేనే వీటన్నిటికీ కేంద్రమై ఉన్నాను అని చెప్తుంది. కాబట్టి ఆయనే ఈ లోకాలన్నింటినీ నియంత్రించేటటువంటి వాడు అని అర్థం చేసుకున్నటువంటి భక్తుడు. అలాగే అంద సహృదం సర్వభూతానాం, అందరికీ కూడా అన్ని జీవుల యొక్క నిజమైన స్నేహితుడు ఆ భగవంతుడు అని అర్థం చేసుకోగలిగినటువంటి వాడు. సో సాధారణంగా ఆయన ఎంత భక్తవత్సలుడు అంటే ఆ ఆయన యొక్క స్నేహితుడు ఒకటి మనం చూసాము, అర్జునుడికి రథసారథిగా ఉన్నారు. మరొక స్నేహితుడు కుచేలుడు, ఆయన తన దగ్గరికి వెళ్తే రాజుగా ఉండేటువంటి వాడు, వస్త్రాలు లేకుండా చినిగినటువంటి వస్త్రాలు ఉన్నటువంటి వాడిని సాధారణంగా ఆహ్వానపరిచి తన కూర్చుండేటువంటి ఆ సింహాసనం పైన కూర్చోబెట్టి తనకి మర్యాదలు చేయడం జరుగుతుంది. సో అటువంటి వాడు ఆ భగవంతుడు. అదే చెప్తున్నారు ఇక్కడ, సుహృదం సర్వభూతానాం, అన్ని జీవుల యొక్క నిజమైన స్నేహితుడు ఆ భగవంతుడు అని అర్థం చేసుకున్నటువంటి వారు శాంతిని పొందుతారు ఆ భగవద్ధామం. శాంతి ఫార్ములా ఇక్కడ చెప్తున్నారు, కృష్ణ ఇస్ ద సుప్రీం ఎంజాయర్, అన్నిటికీ భోక్త ఆయనని ఎవరైతే తెలుసుకుంటారో వారు. అలాగే ఈ కృష్ణ ఈజ్ ద సుప్రీం కంట్రోలర్, అన్నిటినీ నియంత్రించేటువంటి వాడు కృష్ణ భగవానులు వారు అని. కృష్ణ ఈజ్ ఓన్లీ అవర్ ఓన్లీ వెల్ విషింగ్ ఫ్రెండ్. సో ఆ కృష్ణుడే మనందరికీ కూడా మహోన్నతమైన స్నేహితుడు అని ఎవరైతే అర్థం చేసుకుంటారో వారందరూ కూడా శాంతిని పొందుతున్నారు అని చెప్తున్నారు. సో దానికి జపించండి, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. ఆనందంగా ఉంది. హరే కృష్ణ కృష్ణం వందే జగద్గురు. హరే కృష్ణ